ปลายรถลบปลายรถถือว่าไอ้กระชวนน่าก็ลบปลายรถไอ้จิ้งได้รถมันลบปลายรถยกถือว่าจิกรรมสัตว์สู้ตาตาไปเชียร์รถดาตูโยบานอารมณ์มวยดีให้อะไรนู่นก็เชียร์รถทุกบาทใส่พอลอะไรนี่เป็นเชียร์รถเซ็งอย่างใส่พอลได้บรรดาอะไรนี่คือโลกเหมาะสมบุญนี่คือยอดแต่ได้บ่มรังบารุดยอดแต่ได้ปลายรถยอดจะเพื่อจิกรรมสัตว์นั่งบ่โบยังคือเรื่องเชตมิ้นให้ช่องเชตับสายตัวอะไรมาตอนตึกใดในขาดกำปอนน่าบ่ยังดังตรุ่นตรุ่นในบ่บอดในดังนั้นได้ให้ในใจสนองปอมะมาบ่ยังสนองปอไม่คลายคลายมือใจมะสนองปอสมกายยี่ปอมาไล่เว้นตกเชื่อสมบัติรอดสนองปอสมกายยี่ปอมาไล่เว้นตกเชื่อสมบัติรอดสมกายยี่ปอมาไล่เว้นยี่ปอมาไล่เว้นลูกผู้จังตกเชื่อปอมาไล่เว้นเอาตึกเท่าเรียบผมตึกក្នុងកាលៃនឹងបើសិនជាដីគាត់នឹងហ្នឹងអញ្ចឹងបើសិនជាគាត់សុំដាក់លូបន្តិចបន្តួចតែអប្រមគាត់ដាក់ទេអីអត់ទេចង់ឲ្យកាយជាបលាយវិញកាយជាបលាយមើលចាចង់ឲ្យផ្លូវទឹកកាយជាបលាយវិញខ្លងបលាយទេចាបលាយអត់មានផ្លង់ទេព្រោះខ្ញុំធ្លាប់ធ្វើអត់មានផ្លង់ទេហើយខ្ញុំក៏ទទួលបានថាខ្ញុំអត់ផ្លង់ដែរដល់ចាក់ផ្លែមខ្ញុំនិយាយដែរប៉ិននិយាយអត់ឈ្នះណាខ្ញុំនិយាយដែរថាដល់ហើយគេថាគេចាក់ក្បាលដីគេបានក្បាលដីគេក៏ក្នុងដីខ្ញុំធ្វើដែរខ្ញុំធ្វើគេគេរួចចំតោះតាំងពីខ្ញុំនៅធ្វើបានដល់ឲ្យទៅអត់រួចណាលោកគ្រូខ្ញុំនៅធ្វើគេថាឲ្យខ្ញុំឈប់ធ្វើដល់ហ្នឹងព្រោះក្បាលដីគេខ្ញុំថាខ្ញុំធ្វើមកអាយុហើយបើមិនជឿទៅសួរម៉ែក្មេកលោកគ្រូឯងទៅខ្ញុំធ្វើមកអាយុហើយហើយបើរត់យកខ្ញុំអត់ប្រកែកទេបាននេះចាក់ជាកម្មសិទ្ធបើរត់យកស្ដារបលាយស្ដារអីអត់ចាអត់ទេខ្ញុំអត់ចំតោះអីតាំងតិចក៏ខ្ញុំអត់ដែរបាទបាទឥឡូវដៃខ្ញុំនៅបន្តិចណាឡែងខ្ញុំធ្វើហ្នឹងឡែងដំបងស្ពែបន្តិចហ្នឹងអត់នៅហើយដល់ខ្ញុំក៏អត់មានធ្វើអីដែរនេះបើយើងមកឡើយបបនេះវិញឥឡូវមកដើមមើលណាបញ្យោប្រាប់គេបន្តិចបើយើងណានេះបើយើងគឺដៃនេះគឺប្រព័ន្ធបលាយទឹកបាទបលាយទឹកគឺបុកជាមួយនឹងគីឡូទឹកបាទគីឡូទឹកនេះមកមើលមកមើលបងប្អូនមកក្រុមកាគេដើរលឿនតិចមើលឥឡូវមកមើលតិចហើយនេះក៏ដាក់លឺប៉ុណ្ណេះហើយប្រព័ន្ធផ្លូវទឹកហោនេះកន្លែងនេះគឺគីឡូបាទគីឡូទឹកអញ្ចឹងបានប្រជាពលរដ្ឋគាត់សនំពតថាបើចាក់អញ្ចឹងវាអត់ទឹកហូរតាមណាបាទតែពេលភ្លៀងធ្លាក់ពីលើភ្នំសែងហានគេហៅថាភ្នំសែងហានអ្នកខ្លះដើរភ្នំសៀមតច្រកបាទមកយើងនេះគឺគីឡូទឹកដែលគាត់ដាក់នេះណាប្រជាពលរដ្ឋឡើយចង់មិនចង់បានគីឡូទឹកទេគឺគាត់ចង់បានបលាយទឹកបាទដើម្បីឲ្យគេហៅថាណាបើយើងឥឡូវនេះនេះវាយកឡាចង់មើលសិនដាក់ចេះមកនេះបើយើងគឺដីប្រជាពលរដ្ឋនេះគឺកាលមុនគាត់ធ្វើស្រែតែត្រឹមនេះបាទត្រឹមនេះបើយើងគឺដីនេះដីរដ្ឋនេះនេះដីរដ្ឋគឺត្រឹមហ្នឹងណាដីរដ្ឋត្រឹមហ្នឹងត្រឹមហ្នឹងនេះណែត្រឹមហ្នឹងបើយើងគឺសូមបញ្ជាក់ណាដីរដ្ឋត្រឹមនេះរួចហើយអានេះគឺបលាយចង្អោទឹកបាទបលាយចង្អោទឹកយើងនិយាយឲ្យវាឲ្យមើលឲ្យជាក់ស្ដែងណាព្រោះយើងមកផ្សាយផ្ទាល់បាទនេះចង្អោទឹកបលាយហើយនេះគឺជាកឡោទឹកហើយបើគាត់លុបអញ្ចឹងតើទឹកហូរតាមណានេះមើលវិញមកនេះឯដល់ឡៅទឹកហូរទៅណាបលាយទឹកធំដល់សន្ធិខ្នល់វាតូចជាងមុនណាឃើញទេបាទបាទបាទហ្នឹងហើយដីរត់កាលមុនបលាយទឹកធំប៉ុន្តែដោយសារធ្វើខ្នល់ប្រេចផ្លូវបោះរត់មិនអីទេប៉ុន្តែបលាយទឹកតូចបើជុំទេប៉ុន្តែងុំដាក់លូហ្នឹងហើយនេះបើយើងហើយទឹកហូរមកចេះបើយើងមើលឲ្យចាក់ស្ដែងនេះហើយកន្លែងនេះគឺស្ពានបាទស្ពាននេះបងយើងទឹកដៃខ្ញុំមើលហើយបងយើងណានេះនេះកឡោទឹកហើយនេះគឺជាប្លាយទឹកមើលបងចាប់5 85នេះនេះជាប្លាយទឹកណានេះនេះជាប្លាយទឹកហើយក៏ទុកមកចឹងមកគឺវាចាល់នេះហើយដាក់លូអញ្ចឹងណាទឹកនេះបងយើងមើលហើយហើយដាក់លូទុបអញ្ចឹងបាទទុបអញ្ចឹងសួរថាតើវាទឹកហូរតាមណាអញ្ចឹងប្រជាពលរដ្ឋសុំសំណពោថាឲ្យបើកប្លាយទឹកហើយវាហូរទៅនេះខ្លះចូលទៅក្នុងស្អីគេស្រះទឹកនោះហើយស្រះទឹកក៏មានប្រព័ន្ធទឹកហូរទៅមុខទៀតដែរទៅបាយូបាទបាទហូរមុខទៅបលាយទៀតរបស់យើងណាគឺប្រព័ន្ធផ្លូវគឺហូរទៅចេះរបស់យើងណានៅផ្លូវទឹកហូរចេះនៅឲ្យគាត់ជីកដាក់លូអញ្ចឹងប្រជាពលរដ្ឋគាត់ដាក់កាត់ទុំសុចិត្តផ្លាច់ភ្លៀងបុកមកទៅហូរមិនទាន់បាទហូរមិនទាន់លិចហើយគ្មានទឹកនៅទៀតដល់អញ្ចឹងគាត់ធ្វើអញ្ចឹងណាបងយើងអាទីតាំងនៅភូមិដំណាក់ត្រយឹងឃុំសម្រងលើស្រុក
บันเตมิคไฮกับปอดโบยังไล่เมื่อไฮนะในดัลลูจังไปเชียร์บอลการตกมาสกัดหาชมเนี่ยปอดนี่มอบไซส่วนน้องปอดตัดดอลไอ้ดอมบาคเฮดกับปอดนายช่วยดอสไลชวนไปเชียร์บอลพองให้เรื่องนี้คือในขนมกันดับได้ก็ถ้าตลาดการมุกได้คือไอ้ดอมมาถึงนั้นได้เชียไอ้ดอมบาคเฮดไปจำเรียงทางดอสไลสังคันแต่ปอดไม่ได้เรื่องเลยดอลนั่งช่วยดอสไลชวนไปเชียร์บอลบัดขนมนี้ชมเนี่ยปอดมิดบานเต็มแต่ซับไซปอดมิดตาปอดนอปปอนตูรตาสังกัดนั่งไงน้าไปยังอะไรมาเช็ดมาไปยังมาช่วยในยัยนั่นได้กลมนักตระหนักไว้ไอ้เจ้าใช่ไม่ได้เจ้าสนมโป้ใช่ใช่ใส่สารจมกล้ามร่างลายสมสนมโป้ไอ้เพื่อเชื่อปลายวันตะโคเป็นจะไหนสนมไปไหนสมไอ้กายโฮเชื่อปลายเชื่อตะโคตัววันจังอันนี้ชุ่มสินเลยชุ่มสินเลยใช่รู้หน้าคมหน้าได้พุ่มหน้าเยิ้งคมสมรองแล้วตรงบันทีไม่ใครกับปนจังไม่ได้จังสนองปอตอนแรกเราประมาณใครดิสมสนองปอดอลไอ้ยาดอมไอสมตายเราโดยดาวิ่งจังไงสมโดยดาวิ่งไอ้ยาดอมเราถึงนั้นช่วยไอ้ช่วยกายเชี่ยปลายวิ่งเชี่ยปลายวิ่งจังไอ้ตั้งไปไอ้เชี่ยปลอดอะไรพอลอยโกยพักตักจังโอ้เราตรีเราตรีใส่ใส่กันแล้วนะนางปูนาตุรเทศกิจชนให้บอกสายนี่คือมีการสนองปอปีประชีพรอดให้ภูมินี้สำหรับนี้คือเลือดดีมุ้ยได้ได้ชมมาชวนเลือดได้นี่ยังจะชมมาดังเตะคือเรื่องอ่อนนี่คือมีการสนองปอปีประชีพรอดให้ชมได้ขาดสบายดีลงนั่นหมายความขาดกับปอนี่คือมันทอมันอาชงไอคูซัมดำใบอ้อยสายปูระเม็ดดำใบอ้อยถนัดดังน้อมสำหรับภูมิคุ้มสำหรับขาดบ้านดังหนึ่งบ้านตัวสนามตามช่องตัวบ้านปรมิตรคมก็ดังนั้นได้ก็คมอัดตอนมีน้ำหนักสายชุนประชีพรอดบ้านมาดองให้มาดองที่ให้ก็กบิกบ้านสระได้ยัดได้สายได้สายได้มันนั่งได้สายไหมก็เรื่องการยังปลายตัวปลายตัวปลายตัวมีไอ้บ้านได้สายน้าประชีพรอดสนองปอดช่างตัดตายตายได้สนองปอดไอ้กายปลายหลังไปยังสนองปอดตะกายจะปลายไปปลาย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 ช่างไงเอาตะกายปลายเว้ยสักแค่ตะเอาแค่นี้เอาตะบ้านเชี่ยปลายเว้ยจะเอาส่งบ้านเชี่ยปลายเว้ยมีอะไรเตี้ยผักขมพวกนั้นส่งลงอาดำมาถึงนั้นช่วยรถดำน้ำใสจูนปัจเจจนส่งเฟอร์เชี่ยปลายพลอยตะโคเว้ยตกเอาตกเอาไอ้ปัจเจจนยังเผลอถ้าเอาตะคายหัวไถหัวสัดเมามูลแค่นี้ตั้งอ้อเมาเมาปลายนั่งต่างอ๋อไปเชียร์จนขนมพงบ้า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 ไอ้ชมส้มสดซาเนยตะใดในคาดกับปอดเชื่อมใส่มันไตรในคางเทือกพลายนี่คือพลายกระซู้กับรถพลายกระซู้ไงแนวพลายละอ้อพลายละอ้อปัตย์เอาไว้แต่สำคัญพอดคือมีการลบปลายทีนั่นคือสมศรีการเทือกพลายจูนไปเชียร์รอบปัตย์ก็มันสบายใจการลบปลายทีแต่ปัตย์นั่งทียังไม่ทำมาปลายในจันทร์ให้กูมีใจขนาดแต่จากเกือบปกติขนาดละมันสายสายเธอขนาดมันได้กิโลปลายมาในกรณีการลบปลายนี่ให้ลบปลายนี่คือแม้แต่ยาเท่าเต้คือบุกโกลไอ้กับชวนเพียบเต้คือครูบังเรียนในนุบิเชลัยวัดสำราญได้ครูบังเรียนครูบังเรียนนะน่าได้ก่อนมาจ่านี่ชั่วโมงเหมาะสมวัดปปยังให้จ่าลบดักลู่ให้ปลายนี่คือปลายท้องนะน่าปลายท้องให้ตึกบุกไอ้เชลให้บุกโจอาโนนมเอาพนมพนมสายหันก็ให้ดับพนมเสียมตัวชะล้อนั่งให้ลูกไม่ใช่ลูกออสคัมเนี่ยไปจังเลยปูออสคัมเนี่ยมือออสคัมเนี่ยออสคัมได้เราจะลูกออลินยังให้การในท่าเธอปลายให้ดอลู่จะลูกเธอไอ้กี่ชั้นว่าได้เราจังเงินตัวบ้านได้เจี๊ยชั้นเราจังเธอดำเนี่ยไอ้ยังบกโกลเธอไอ้บ่อรอดเธอไปอะไรเวียจังบ้าน้องสไนมีจังสนองปอดอกบ้านน้องปัวบองคังสวายแคทมาเรียนอ้อยมาช่วยดอสายเจียจวนเราพูนน้ำหนักยิงปัวบกวลจะได้รอดโยเธอไอ้จวนเรานั้นปัวบองมันจืดมามือมันดักช่วยน้องสไนอ้อยห้องเจียจวนอ้อยเมียนไอ้เมียนแต่สมน้องปัวบองเนี่ยสวายแคทนะน้องแคทกับปัวบองมาเรียนนั่งบ้านบ้านนั่งปุ๊บยังอ่ะไว้ได้ไปเจอบริษัทมันอ้อจัดให้นักสมาร์มันนั่นคือเช่นได้บ่มรังบริษัทย่อมาจับปลายบริษัทเพื่อจะไอ้กระชวนนั่นคือหูชัดนักสมาร์มันนั่นทากดหินเพื่อให้เพื่อบ้านนั่นกดหินเพื่อให้เพื่อบ้านแต่ที่นั่นได้กดหูชัดให้
ให้อรุณชีตักดาวตักอังตักนั่งกดปัจจุบันอัดตัวตีบะชีให้ยกแต่จักรไลน์นับเส้นดำใบบานอังตักปันใต้ชีให้ลูกปลายตักตัดได้ล้อมเวียตัดได้ให้ตัดได้แหวกไหมจ่าโชว์จ่าโชว์น่าคือกายทำไมลูกปัจจ่าปันใต้บะยืนเมื่อตื้ออาจารย์อาจารย์วิลออชิงอาทำไมโดยสารอาจารย์นั่นคือเกี่ยวกับป่วนเพลินตะโฮบาดตะโฮนั่งไงเอาลูกไอ้จะต้องช่วยช่วยช่วยเอานักสายนั่งเอาไอ้ห้องเจ้าจนตะโฮคะแนนถึงคำตกเกี่ยมุนช่วยส้มอับกายปลายโดยดาวไหมอดจังบานไอ้จังไอ้โดยดาวไอ้ส้มอับช่วยช่วยนักสายเจ้าจนห้องก็ไม่ต่อจะลบลายเธอจะไอกระจนจังอัดเธอได้เราช่วยต้องเอาลบไอต้องช่วยเจ้าจนห้องช่วยน้องชายนางอ้อยห้องไอต้องเมาถนัดต้องเอาลบช่วยช่วยดอลเจ้าจนห้องโอ้ยน้องชายเอาเจ้าปรัดห้องช่วยต้องออกเนี่ยส้มเจ้าปลายวิ่งอัดไอ้แต่จะลบจังไอ้เธอมาจ้องตึกเตะหน้าผาเตะตึกจมยาจ้ะมันตึกหน้าผาผาบอกกันจะเธอจังนาทีตั้งได้กับปงในการกับปงสุภกรรมใส่ตัวนี่คือสัตว์ในขนมพุ่มดำนักตรายังคุ้มสำรองเลือสรกบนตีมีขาดกับปงบังปงอัตุรยาสนิกชนนั่นคือสนมปอดดาลหอยดาลเต้คือสนมปอดดาลอะไรเราบากแค่กับปอดช่วยดาสไลชุมดิจิบรอดให้สนมปอดมาทำเทนี่คือกรอนตายอ้อยบกกอดลุบลายนี้กายได้ลางวิ่งนั่งกายได้ลางวิ่งจกชีสมบัติสาธินะบารอดตายปนนอมีดับปันนั่นเองเด้อ๋อนี่ยังไม่ทราบเลยนะโดยเฉพาะสายชิมปอกจิบรอดจะไงมาเยอะนั่นโดยเฉพาะสายโดยเฉพาะสายเชี่ยวรอดจิบรอดจังให้บรมจังตาอ้อยประจิบรอดสกามัยนับก้มมันเนี่ยลุบไหลอันยาทองอัดกึศกูนะดอสไลเหมือนบานโจจมรอมนั่งไปเชียร์รถลุบตรงออกเนี่ยได้เกิดใหม่ไงนะตะโคตานาไงกระไรให้ทางของเกิดลุบตอตอกเนี่ยเตอร์ถึงอ๋อนั่งเคยลุบยังไงกระไรเยอะเกิดเคยลุบตอติดตอติดตอติดยังตาตะโคตามนะแล้วเมียนแต่มวยเถื่อนบ้านเถื่อนอ๋อเอาไว้ได้ประเชียร์ปลุยบารอมนะทมจมือบอกว่าคล้ายกับลุบตรงออกเกิดลุบตามขี้นักกอดคลายบุกโกชมูนั่งอ่ะลบบานหายเกลบตามกอดติดจังอัดเมนตะเข่าอัดเมนตะปลาปลาติดนะจังคือกรดกอดเมนตะมวยแต่ปล่อยนึกเลยคือตึงอ่อนในหายเลยกัดเธอเอาสะอาดได้เหืองเปล่านั่งจังหมดเธอสะอาดได้อ๋อคนมาไม่เหืองเธอเปล่าวันกับแต่เนี่ยมาปะปะตาเหืองปลายะปูปลายนี่คือเหม็นรอดอัดเฟื่องเต้นั่งไอ้กิจวัตรเนี่ยลบนั่งไอ้เนี่ยไอ้กิจวัตรเนี่ยเหม็นรัดเนี่ยเฟื่องเต้นตาลายตาเมื่อติดอะไรยังนี่ตาเมื่อติดยิ่งยงจะจะดาวเมื่อได้โชว์ดาวเหล่ายังนี่เมื่อยังอะไรยังสังขัยปอดมิ้นต์นะจังนี่ปอบอุ่นยังอันนี้ปลายนะมามาดาวลื่นมาดาวลื่นมาอันนี้ปลายปลายตักนะคือตรงผมปลายตักนึกดาวนู่นได้โปรโมทปลายตักบาดรวยหายเอาไว้ดาวหัวจัดนักสมามันดาวนั่นคือบอกว่าชั่วมอสบุตรบาดมอสบุตรนั่นคือจิกรูบังเรียนบาดนี่คือกายได้นี่คือได้บ่มร่องบารอดบ้าไม่พุ่มไม่บ้องโอ้ยุ่งเสือลูกไม่พุ่มลูกมาไล่ไม่กี่ปลายกันลบเจ้าลูกสมสูรีมั้งให้ปลายกันลบปลายลูกไอ้พิจารณาต่อไปหาชมมาปีกระโปงมาพิจารณามาไล่ยังปูสมสูรีแกจะปดอยนะแกปดอยให้จะลบอะไรยังอันนั้นลบถึงเนินแกบอกแกนะต่อปดอยได้ปลายไหมนะได้ปลายนะได้ปลายนี่อาการเสร็จแกตรงนู้นอ๋อจะได้จะบ้าได้ปลายให้กันลบเจ้าปูมีรำทำไมจ๊ะเออน้องแม่งร้อมแล้วไปบ้าตำนาสายยังไงจังจุดลูกปูจังสตาร์ตจะไปไล่บังยืนก่อนตัวไอ้ลูกจังกูแม่งต้องสตาร์ตไปไล่เอาไปเอาตำรวจดาวเมียแล้วนะอ๋อยังไงปูตำรวจดาวเมียไหมเอาเอาจังเราบ้าโอ้ลูกปูชีบรอดตำนาสายได้รองไงนั่งแต่กระจายลังนั่งไงปัญงานนี้ทางอภิบาลกัดขาดจอมอเรากัดอัดบานเจ้าตามองปีวิ่งไปได้จังเลือกบ้านอะไรงี้บ้านสกบ้านสกไปอ๋อเลือกไปที่ไหนจ้านั่งเทมไหมเกี่ยวกาบกเกี่ยวไม่ตามตอนจังปูเป็นไอ้จังสนองปอนะปูสนองนี่เจี๊ยปูไม่เอิ้นน้ำพุงใบยืนหนึ่งยันตึ๊กรถเชี่ยรถสุดต้องเดินปูไปรู้ไอ้รถปูเชี่ยไม่เอิ้นเชี่ยทำไมเอาไปเชี่ยรถเมฆคมดาวบ้านอ่ะ
របស់ពូបានថ្ងៃនេះអានេះចំណុចរបស់ខ្ញុំសង្ឃឹមទៅលើអភិបាលគ្រួខ្ញុំដោះអាចចាញ់ហើយបានហ្នឹងហើយបានជួយអាគាត់ទៅដល់ស្រុកហ្នឹងណាលោកពូដឹងទេថាដីគឺដីបលាយដឹងហើយបាទថាយើងហាមអានៅគេចាស់អូចឹងហ្នឹងដីដោយសារលោកពូមេភូមិគាត់នៅគៀកប្រជាពលរដ្ឋជាងមេឃុំហើយមេឃុំគាត់មេភូមិគាត់នៅគៀកជាងប្រជាពលរដ្ឋជាងយ៉ាងខែដែរចឹងគាត់ដឹងពីប្រវត្តិដីនិងភូមិសាស្ត្រដីនិងទុកសពប្រជាពលរដ្ឋនិងការសម្ពោធប្រជាពលរដ្ឋគឺមេភូមិហ្នឹងហើយសំខាន់គឺមេភូមិតែយើងគេមកចាក់ហ្នឹងប្រហែលថាកុំអាក់កុំចាក់គាត់ដៃហ្នឹងដៃវាមានបញ្ហាទេតែខាងបកគលនៅតែចង់ចំណាស់របស់យើងអូលោកពូហាមគេដែរតែណាហាមដែរ10លានអញ្ចឹងលោកពូហាមដែរតែហាមបែកបកគលហ្នឹងឲ្យគាត់អាក់អីបានគាត់នៅតែរូបដូចចាក់ពូដឹងជាហ្នឹងហ្នឹងគេមិនអាងយើងមិនក៏មិនដឹងដែរបើសិតរបស់គេហ្នឹងហើយបាទអូអញ្ចឹងអត់ស្ដាប់បញ្ញាធោទេគាត់នៅតែរឹងបាចាក់ទៀតហ្នឹងអូចឹងនេះឥឡូវពុកមានចង់សំណពោចុះក្រោយទៅពុកអាហ្នឹងទំនោរពោះរបស់ខ្ញុំចង់ឲ្យទម្រង់ហ្នឹងឲ្យដូចដើមវិញដូចដើមវិញហ្នឹងហ่ะកុំឲ្យបញ្ហាដល់កុំឲ្យមានបញ្ហាទៅថ្ងៃក្រោយទៀតអូចឹងលោកពុកយល់មិនចឹងបើសិនជាបកគលលុបបានណាចឹងបកគលតាបកគលមួយលុបបានបេតោះនេះរហូតអញ្ចឹងបាក់បបាក់យើងដោះស្រាយទៀតហ៎ចឹងបើដោះស្រាយបើលោកអាចណាដាក់ហាមខាត់គេមុននឹងនៅហើយយើងបបាក់តឹងត្រង់ហ្នឹងដើរចេញកុំបើបាក់បាត់ដល់ឡើងបើជន់នេះអានឹងកាលណាយើងដោះមិនចេញមានដាច់ថាចេញមកគាត់ទួលនគរនឹងតាមថ្នាក់ទៅលើទៀតអូអញ្ចឹងហ្នឹងអញ្ចឹងសិលពូមានចង់សំណពររបស់ស្រ័យជុំជីវរគឺកាយនៅទៅទ្រង់ដើមទ្រង់ដើមអញ្ចឹងទៅអានោះដីមួយនោះបើរត់ចុះហេតុអីមកកាយវានោះមកចាក់នេះយកដីវត្តនេះស្ងល់អានេះខ្ញុំស្ងល់ដែរព្រោះអានេះប្រជាពលរដ្ឋសំណពួយចង់បានស្រះហ្នឹងណាបាទអូសំណពួយចាំស្រះអូជីកអស់ហ្នឹងឲ្យជ្រុលមកតែតែបកគលហ្នឹងគេចង់យកដីហ្នឹងមកចាក់លើរបស់កម្មសិទ្ធិអូអញ្ចឹងចង់បានស្រះទឹកបើជាប្រដ្ឋស្រំពោចង់បានស្រះទឹកជីកស្រះទឹកជីកទៅណាទៅទៅប៉ុន្តែបកគលនេះគឺជីកស្ទឹមដីដីទ្រង់របស់រដ្ឋទុកហ្នឹងហ្នឹងហ្នឹងជីកស្រះទឹកហ្នឹងយកអាចដីទៅណាទៅទៅប៉ុន្តែបកគលនេះគឺជីកស្រះទឹកចង់បានទឹកយកមកលុបអាឡាយដដែលអញ្ចឹងធ្វើឲ្យប្រជាមិនសប្បាយចិត្តណាបើជាប្រដ្ឋស្រំពោថាចង់បានស្រះទឹកជីកស្រះទឹកប៉ុន្តែជីកស្រះទឹកមកលុបអាឡាយដដែលអញ្ចឹងលុបអីដដែលយកអរគុណលោកពូដែលបានដោះស្រាយជូនប្រជាពលរដ្ឋនៅនៅគេហើយគាត់បានដោះស្រាយអញ្ចឹងដែរអូនមកបំភ្លឺអញ្ចឹងនេះគាត់ធម្មតាគាត់អត់ហ៊ានដែរបើហាមគេគេស្ដាប់អរិភូមិគឺខ្លាំងដែរភូមិខ្លាំងគាត់ថាគេស្ដាប់ហោគាត់ណាស់ដល់តាមដំណាក់របស់វាណាស់អរិភូមិគឺគាត់មានសិទ្ធិប្រអីភូមិនៅគៀកជាមួយប្រជាពលរដ្ឋខ្លាំងណាស់អញ្ចឹងមានតែមេភូមិទេដឹងសុខទុក្ខប្រជាពលរដ្ឋជាងមេឃុំណាស់ដោយសារអីដោយសារតែមេឃុំគាត់ទទួលរបាយការណ៍ពីមេភូមិដែរហ្នឹងតើភូមិរេការទៅឃុំអញ្ចឹងភូមិរេការទៅអស់ហើយបើឃុំមិនដោះស្រាយគឺឃុំអសមត្ថភាពនឹងតែប៉ុណ្្នឹងហើយបាទអឺខ្ញុំខាង KH Plus New បើហូននឹងសួរថាអាណាមស្គាល់ហូនសុំទោសនិយាយយ៉ាងម៉េចនេះបងយើងនេះគឺប្រជាពលរដ្ឋសំណពោចង់ជីកស្រះទឹកហើយយកឲ្យដីយកចាក់ណាចាក់ទៅអត់ហាមខាត់ទេប៉ុន្តែបកគលនេះគឺជីកស្រះទឹកយកមកចាក់លុបបលាយណាធ្វើឲ្យគាត់បន្ទូការតវ៉ាអញ្ចឹងឥឡូវដដែលតែប៉ុណ្ណឹងណាសំណពោហើយលោកមេភូមិក៏បានសំណពោដែរថាឡើយម៉ោង2ខាងស្រុកដោះស្រាយហេអាឡៃចាំមើលសិនម៉ោង2តើចាំមើលមិនដែរជួយប្រាក់ខ្ញុំផងមិនបានទេបើបានជោគជ័យប្រាក់ខ្ញុំផងណាព្រោះអីនៅស្វារីនោះគឺឈូឆាយដីអូយកជោគជ័យហើយហើយនៅអីនៅឃុំអីនោះដី300ហិកតាជាងនោះហ្នឹងហើយចង់ធ្វើស៊ីដីប្រជាពលរដ្ឋជាង300ហិកតាហ្នឹងឥឡូវប្រជាពលរដ្ឋបានហើយហ្នឹងបានប្លង់ហើយគេជួបបាញ់ប្លង់ហ្នឹងហ្នឹងហើយជាង300ហិកតាប្រជាពលរដ្ឋញោមមកសុបតែដីរត់ចុយម្លាយរត់ជន់ជើងគ្នាទឹកយកមានគេបាត់ផ្លូវដែរឡៅបាត់ផ្លូវណាទៀតអីកើតខាងខូចតែខ្ញុំដើរតាមចេះបាត់ផ្លូវអីទៀតចេះច្វាយខេតកពតដោះស្រ័យណាតើមើលមិនក៏រឿងនៅធ្លាក់ទៅលើហោទៀតបានច្វាយខេតល្បីបើប៉ុណ្្នឹងនៅតែកាត់ទុកទៀតទឹកភ្នែកទឹកស្បោទៀតបើកាត់មានតានដែរចុះមកណាវាយខេតនេះបាត់តែខ្ញុំនេះនៅភូមិពាំងណោទួយណាអូយ៉ាងហ្នឹងបាទបាត់តែអូនេះខ្ញុំភូមិពាំងណោទេខំពោះហ្នឹងពោះតែគេបាត់ផ្លូវពីបុរាណហើយខ្ញុំលោពងថាមកនេះមកនេះមកទៅនិនអូអ្នកមានអ្នកមានគេបាត់ផ្លូវអ្នកមានទៀតបាទអ្នកមានពី3កន្លែងខ្ញុំពេញក៏មានដែរផ្ទះគ្រូមុំអ្នកគ្រូមុំឥឡូវក៏បាត់ផ្លូវឡៅដឹងខ្ញុំពងនេះគ្រូណាខ្ញុំទេអ្នកតាធួសាពូមែនគេថាឲ្យមានមេដាយចឹងណាអូខេឥឡូវទៅដាក់ត្រង់សិនដល់ណាដាក់ត្រង់សិនទៅកុំបាផ្សាយយើងដាក់ត្រង់សិនចាំហ្នឹងហ្នឹងហ្នឹងអូខេបងឯងទៅហើយហ្នឹងហ្នឹងកន្លែងណាហ្នឹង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 ណាក៏ច្រើនរបស់យើងឲ្យទីតាំងនេះគឺដែលស្ថិតនៅក្នុងភូមិដំណាក់ត្រយឹងឃុំសម្រងលើស្រុក
ันตีมิคายกัมปอดนั่งอะไรก็คือไงคือคางสระจอคางสระสระไงสระจอมาสระคางบันตีมิจังสุขันตามีดำนาสายชุนไปเชียบรอดที่เจ้านะขนมยิมจะปอร์มินบันตรำสับสายดำนังบันไทม์ดำใบอ้อยดังชีวิตปอร์มินทางเรื่องนี้ดาลฮอนหายยังเขาเนื้อมีชีวิตในการมอบสายเชียบมันโตมันโตบ่สนเชียบมีน้ำสไลด์มีเชื้อโรคในสมองปอบสายช่องมอเนื้อจะมอบสายได้ให้มอบสายได้ขนมเนียมเจเนตปอร์มินทีบ่อัดมีนคือมอบสายได้คือปานตรำตับสับสายแต่ปนออกคนจ้างมีนปนังมันนะน่าคนจ้างแล้วยังปัดการไล่แต่ปนให้ลงจำดอสไลด์เพียบมันโตทีสำหรับอันยันท้อยชิมวยนังบกอลชิมวยมอสวรรค์ได้เชี่ยครูบังเรียนในนังครูบังเรียนนะคนจ้างสมบูรณ์นังสุขเรียน